అందరికీ నమస్కారం. ఎస్విఎస్ గోల్డెన్ ఫ్యాక్ట్స్ ఛానల్కు స్వాగతం. నా పేరు శ్రీనివాస్. ముందుగా నా ఛానల్ ఆదరిస్తున్న ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. ఇప్పటి వరకు మీరు నాటుకోళ్ల ఫార్మింగ్ చూసి ఉంటారు, షీప్ ఫార్మింగ్ చూసి ఉంటారు. కానీ ఈ రెండింటిని కలిపి ఒకే దగ్గర వినూత్న రీతిలో ఫార్మింగ్ చేస్తున్నారు ఓ యువ రైతు. నల్గొండ జిల్లా త్రిపురారం మండల కేంద్రానికి చెందిన మర్ల అనిల్ కుమార్ రెడ్డి గారు త్రిపురారం గ్రామ శివార్లో ఒక షెడ్ వేశారు. షెడ్డులో పైన షీప్ ఫార్మింగ్, కింద నాటుకోళ్లను వేసి వినూత్న రీతిలో వాటిని పెంచుతున్నారు. వారిని అడిగి షీప్ ఫార్మింగ్లో ఏ విధమైన జాగ్రత్తలు తీసుకోవాలి, మార్కెటింగ్ ఏ విధంగా చేసుకోవాలి, ఏవైనా సబ్సిడీ పథకాలు వర్తిస్తున్నాయా అనేది తెలుసుకుందాం. నమస్కారం అనిల్ కుమార్ రెడ్డి గారు. నమస్కారం. ఇప్పుడు ఎక్కడా లేని విధంగా వినూత్న రీతిలో షీట్ ఫామ్ చేస్తున్నారు. మొదట ఈ ఆలోచన మీకు ఏ విధంగా వచ్చింది ఇలా చేయాలని? మొదటి నుంచి మాకు డైరీ ఫామ్ ఉండేది 35 ఇయర్స్ నుంచి ఇంట్లో. అదేవిధంగా ఒక 50-100 గొర్రెలు ఎప్పుడు ఉంటుండేది. దాన్ని మేము దీన్ని పెంచాలనే ఉద్దేశంతో షెడ్లు విజిట్ చేశాము వివిధ రాష్ట్రాలలో. అంతటా చూస్తే ఈ స్టాల్ ఫీడింగ్ చూసాము, ప్లాట్ఫామ్ సిస్టమ్. ఎక్కడైనా కప్పు ఎంతవరకు ఉంటుందో ప్లాట్ఫామ్ కూడా అంతవరకే ఉంది. కానీ దీన్ని మేము వాటిని స్వతహాగా గమనించి అవి ఎక్కువ గాలి వెలుతురుకు ఉండేందుకు ఇష్టపడుతున్నాయని చెప్పేసి ఈ ఓపెన్ ప్లాట్ఫామ్ కూడా మా సొంత అనుభవంతో ఆలోచనతో దాన్ని ఎస్టాబ్లిష్ చేశాము. మొదట కొన్ని పొట్టేళ్ళు ఉంటాయి, కొన్ని గొర్రెలు ఉంటాయి. మనకు అవన్నీ వీటితో స్టార్ట్ చేశారు. మనకు ఫస్ట్ ఒక 50 గొర్రెలతో ఉండేవి. ఎప్పుడు ఇంట్లో మామూలుగా గ్రేజింగ్ చేసేవాళ్ళం అప్పుడు. దాన్ని క్రమేపీ పెంచుకుంటూ 100 వరకు తీసుకొచ్చి తర్వాత వాళ్ళు ఇట్లా షెడ్ పెట్టాలనే ఆలోచనతోటి ఈ షెడ్ కన్స్ట్రక్షన్ చేసి 50 గొర్రెలు ఉన్నాయి. అందులో పొట్టేళ్ళు ఎన్ని ఉంటాయి యాక్చువల్గా? మామూలుగా పొట్టేళ్ళు ఒక 6-7 50 గొర్రెలకు 6-7 పొట్టేలు ఉంటాయి. ఎంత తీసుకొచ్చారు వాటిని? గొర్రెలు ఈ 20,000 ఈచ్ వన్ కాస్ట్ పడింది. ఇవి మాచర్ల చుక్కజాల గొర్రెలు అంటారు. మాచర్ల చుక్కజాల అంటారు. ఇవి గ్రేడింగ్ చేసుకొని తీసుకొచ్చాము మేము. అంటే ఆల్మోస్ట్ మా దగ్గర ఒక 50 గొర్రెలు 2 పిల్లలు పెట్టేవి ఉన్నాయి. అంటే హెవీ సైజు సెలెక్ట్ చేసుకొని తీసుకొచ్చాము. వీటికి ఫీడింగ్ ఏ సమయంలో ఇవ్వాల్సి వస్తుంది? ఫీడింగ్ 3 టైమ్స్ ఇస్తున్నాము. మార్నింగ్ 7 ఆ టైంలో, తర్వాత ఆఫ్టర్నూన్ టైంలో, ఇప్పుడు ఈవినింగ్ అవర్స్. ఏ రకమైన ఫీడ్ ఇస్తారు మార్నింగ్ ఈ చొప్ప కుట్టి ఒట్టి చొప్ప ఇస్తున్నాం. 40% ఒట్టి చొప్ప ఇస్తున్నాం. తర్వాత పచ్చి మేతలు 60% ఇస్తున్నాం. దాంట్లో పచ్చి మేత సూపర్ నేపియర్, స్వీట్ పొటాటో, హెర్జులూసన్, పేరాగడ్డి, ఇలా 4 రకాలు. వీటికి గొర్రెలకు డిసీజెస్ ఎక్కువ వస్తుంటాయి కదా, వీటికి ఏ రకమైన జాగ్రత్తలు తీసుకోవాల్సి వస్తున్నాం? డిసీజ్ అంటే మేము దాదాపు అడ్వాన్స్ వ్యాక్సినేషన్ ఇయర్లీ ఒక 7 వ్యాక్సిన్స్ ఉంటాయి. అడ్వాన్స్ వ్యాక్సినేషన్ చేపిస్తున్నాము. ఏదన్నా మామూలు జ్వరము, ఈ పొట్ట ఉబ్బడము, అట్లా గ్యాస్ ట్రబుల్స్ అట్లా వచ్చినప్పుడు మాకు ఉన్న అనుభవం ప్రకారం లేదా వెటర్నరీ వైద్యుల సలహా మేరకు ట్రీట్మెంట్ చేసుకుంటున్నాం. ఈ షెడ్ అంతా ఓపెన్ ప్లేస్ ఉన్నది కదా, మొత్తం ఎంత విస్తీర్ణంలో చేశారు? ఎంత ఖర్చు వచ్చారు? ఇది మొత్తం ఒక 1/2 ఎకర్ విస్తీర్ణం అండి. మొత్తం చుట్టూ ఫెన్సింగ్ వేసి 1/2 ఎకర్ కింద స్టెప్ పోల్స్ వేసి వేసాము.
కింద 7 ఫీట్ గ్యాప్, పైన 9 ఫీట్ రూప్ గ్యాప్. ఓకే ఓకే. అసలు ఇంత విశాలంగా ఉన్నది ప్లేస్, వీటికి ఇట్లా ఇట్లా వదిలేయడానికి కారణం ఏంటి? ముందు షెడ్ కిందనేమో గొర్రెలు ఉన్నాయి, ముందు ఓపెన్ ప్లేస్ ఉంది. ముందు అదే అండి, ఓపెన్, అవి ఎక్కువ గాలి వెలుతురుకు ఇష్టపడుతున్నాయి. మేము మా షెడ్లో అంతకుముందు గమనించిన వాటిని పరిశీలించినప్పుడు గాలి వెలుతురుకు ఎక్కువ ఉండేందుకు ఇష్టపడుతుంది. ఓకే. అదే అప్పుడు దాన్ని ఓన్లీ షెడ్ ఎంతవరకు ఉంటే అంతవరకు ప్లాట్ఫామ్ కరెక్ట్ కాదు, ఓపెన్ ప్లాట్ఫామ్ ఉండాలని చెప్పేసి ఓపెన్ ప్లాట్ఫామ్ కూడా ఎస్టాబ్లిష్ చేసినాం. మీకు ఈవినింగ్ ఇంకొక 1 అవర్ అయినాయంటే మొత్తం ఒక్కటి కూడా లోపల ఉండదు, అన్నీ బయటకు వచ్చేస్తాయి. బయట ఎట్లా ఏ విధంగా సహజ సిద్ధంగా పెరిగాయి, ఇక్కడ కూడా అదే. వీటి సంతానోత్పత్తి ఏ విధంగా ఎన్ని నెలలకు ఒకసారి వస్తుంది మనకు? ప్రెగ్నెన్సీ పీరియడ్ వచ్చేసి 5 months. మనకు మామూలుగా 24 monthsకు 3 ఈతలు వస్తాయి, 2 సంవత్సరాలకు 3 ఈతలు. ఓకే. 3 పిల్లలు, ఒకటి 3 పిల్లలు పెడుతుందా? ఒకటి 3 పిల్లలు పెడుతుంది. అంటే 2 సంవత్సరాలకు 3 ఈతలు, 2 సంవత్సరాలకు 3 సార్లు. వీటికి మంత్లీ మెయింటెనెన్స్ ఏ విధంగా వస్తుంది, ఎంత ఖర్చు వస్తుంది? అదేవిధంగా ఆదాయం కూడా ఎన్ని రోజులకు ఒకసారి మనకు చేతికి అందుతుంది వీటికి? మనకు మంత్లీ ఆదాయం వచ్చేసి ఒక మంత్లీ ఖర్చు వచ్చేసి మనకు లేబర్కు ఒక ₹1,00,000 వరకు వస్తుంది. ఫీడింగ్ అంటే మనకు మేతలు ఇవి అవి ఒక 1 lakh వరకు వస్తుంటాయి. అమ్మడం అంటే మనకు 6 monthsకి ఒకసారి బ్యాచ్ వస్తుంది. అంటే సాధారణంగా 3 months తర్వాత మనం సేల్కు రెడీగా ఉంటాయి. మనం అవి మన ఓపికని బట్టి సేల్ చేసుకోవచ్చు. మామూలు పెద్ద అయితే కటింగ్ పర్పస్ లైవ్ వెయిట్ సేల్ చేస్తున్నాము. ఓకే. 450 అంటే ఇప్పుడు ఇంత భారీ ఎత్తున పెట్టారు కదా, మార్కెటింగ్ ఏ విధంగా? అంటే మీరు మార్కెటింగ్ మాకు ఇక్కడ లోకల్లోనే ఇక్కడికి వచ్చే తీసుకెళ్తున్నారు. ఓకే ఓకే. కింద లైవ్ వెయిట్ లైవ్ 450 kg లెక్కన లైవ్ వెయిట్ పోతుంది. ఇప్పుడు పైన ఈ షెడ్ వేసి కింద కోళ్ళు కూడా వేస్తున్నారు కదా, అదే విధంగా చేస్తున్నారు వాటికి? కింద కోళ్ళకు మామూలుగా ఏం లేదు, నైట్ షెల్టర్ ఏర్పాటు చేశాము. సపరేట్ ఫీడింగ్ అంటూ పెద్దగా ఏమీ ఇవ్వలేదు. ఉదయం కొద్దిగా, సాయంత్రం కొద్దిగా. మామూలుగా పెంటలోనే పురుగు తయారైంది, అవే తోముకొని తింటుంటాయి. సపరేట్ దానికి ఫీడింగ్ అంటూ ఏం పెద్ద ఇవ్వట్లేదు. ఇప్పుడు కొత్తగా ఎవరైనా షీప్ ఫామ్ పెట్టాలనుకున్న వారికి మీరు ఇచ్చే సలహా ఏంటంటే? మంచిగా ఉంటుంది, పెట్టుకోవచ్చు, కానీ సొంత పర్యవేక్షణ కంపల్సరీ. ఇప్పుడు అంటే చాలా మంది ఏదో అక్కడ హైదరాబాద్లో ఉంటాం, ఇక్కడ ఊర్లో భూములు ఉన్నాయి, పెట్టేసి వర్కర్లను పెట్టేస్తే అవే మేము వీకెండ్ వస్తాం, అట్లా అంటే నడవదు. ఇది కంపల్సరీ సొంత అబ్జర్వేషన్ ఉండాలి తప్పకుండా. డైలీ 2 times షెడ్ క్లీనింగ్. షెడ్ కన్స్ట్రక్షన్ వచ్చేసి 40 lakhs వరకు వచ్చింది, మొత్తం ఫీడర్స్, డ్రింకర్స్, కన్స్ట్రక్షన్ మొత్తం. ఓకే ఓకే. ఇప్పుడు కొత్తగా పెట్టాలనుకునే వారికి ప్రభుత్వం నుంచి ఏమైనా సబ్సిడీ అందుకని అంటే NLM స్కీము ఒకటి ఉంది ఇప్పుడు అందుబాటులో, 1 crore ప్రాజెక్ట్. అది 50% సబ్సిడీ ఉంది. ఓకే. మొత్తం త్రూఅవుట్ ఇండియాలో మొదట సబ్సిడీ తీసుకునే వాళ్ళు మీరే? అవును. ఫీడింగ్ అంటే మేము మా పొలంలోనే పశుగ్రాసాలు పెంచుకున్నాము. సూపర్ నేపియర్, ఎర్జులూసన్, స్వీట్ పొటాటో, పేరాగడ్డి. 12 ఎకరాలు వేసుకున్నామండి పశుగ్రాసాలు. 12 ఎకరాలు మొక్కజొన్న, ఇక ఒక 5 రకాలుగా వేసాము పశుగ్రాసాలు. మనం ఈ షెడ్ క్లీనింగ్ ఎప్పుడెప్పుడు చేసుకోవాలి, ఏ విధంగా చేసుకోవాలి సార్? షెడ్ క్లీనింగ్ డైలీ 2 times క్లీన్ చేస్తాం. ఎర్లీ మార్నింగ్ లేవగానే ఫస్ట్ క్లీన్ చేసుకుంటాం, మళ్ళీ ఈవినింగ్ అవర్స్లో 4 అట్లా ఒకసారి క్లీన్ చేస్తాం. 4 to 5 డైలీ 2 times క్లీనింగ్ చేస్తాం. డైలీ దానా కూడా 200 grams లెక్కన దానా మొక్కజొన్న పరం కానీ లేకపోతే కంది పరం కానీ నానబెట్టి ఇస్తాం. ఓకే సార్, మాకు చాలా విలువైన విషయాలు చెప్పారండి. ధన్యవాదాలు.